హలో. హలో కమిషనర్ గారు, నేను సూర్యని. సూర్య గారు చెప్పండి. నైట్ ఈ టైంలో ఫోన్ చేసి మిమ్మల్ని డిస్టర్బ్ చేస్తున్నాను. ఐఎమ్ సారీ అండి. నో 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 నో, మా డిపార్ట్మెంటు 24 అవర్స్ కూడా ఆన్ డ్యూటీలోనే ఉంటుంది. ఇంతకీ విషయం ఏంటి? మీరు చెప్పిన దాన్ని బట్టి నేను ఒక స్ట్రాంగ్ డెసిషన్కి వచ్చాను. అవునా? ఏంటది? సామాన్యతో నిన్నే పెళ్లి చేసుకుంటాను అని చెప్తాను. అంతేకాదు సార్, తనకి నా మీద ఎలాంటి డౌటు రాకుండా తనతో మంచిగా క్లోజ్గా మూవ్ అయి ఏదో రకంగా తనని కూల్ చేసి లాక్ చేస్తాను. వెరీ గుడ్, గుడ్ డెసిషన్. కానీ మీరు ఎట్టి పరిస్థితుల్లో పెళ్లి టైంలోగా నా సిస్టర్ లిల్లీని అభిని ట్రేస్ అవుట్ చేయాలి సార్. మీరు హెల్ప్ చేయగలిగితే సామాన్య క్రిమినల్ యాక్టివిటీస్ అన్నీ బయటపడతాయి. ష్యూర్ సూర్య గారు, మీరు ఈ రకంగా కోఆపరేట్ చేస్తే చాలు. ఐ విల్ డూ మై లెవెల్ బెస్ట్. లిల్లీని అభిని క్యాచ్ చేయటం చాలా ఈజీ అవుతుంది నాకు. ఓకే, థ్యాంక్ యూ సార్. నేను అలా అనేసానేంటి? సూర్యాని, నువ్వు నాకొద్దు, నీ ప్రేమ వద్దు, నీతో పెళ్లి వద్దు అని అనేసానేంటి? సూర్యాని ఎంతగానో ప్రేమించే నేను అసలు అలా ఎలా అనగలిగాను? అంత కఠినంగా అనడానికి నా మనసు ఎలా ఒప్పుకుంది? నా గుండె రాయిలా ఎలా మారింది? ఇలా మాట్లాడుతున్న ఒక్కొక్క మాటకి సూర్య గుండె ఎంత పగిలిపోయిందో. నన్ను ఎంతగానో ప్రేమించి నేనే తన సర్వస్వం అనుకొని నా కోసం ఎన్నో చేసిన సూర్యతో నేనసలు నువ్వు ఇంకేమన్నా చెప్పాలా? ఇంకేమన్నా అబద్ధం చెప్పాలనుకుంటే చెప్పేయి. నేను చూడాలనుకుంటున్నాను నన్ను మోసం చేయడానికి నువ్వు ఎంత నీచానికి దిగజారగలవు అని. ఎందుకు ఆలియా, ఎందుకు నువ్వు ఇలా చేసావు? నీకు తెలుసు కదా, నానమ్మ తర్వాత నీ ఒక్కదానిని కదా నేను పూర్తిగా నమ్మేది. ఏమన్నావు నువ్వు? ఈ మధ్య అన్నిటినీ మర్చిపోతున్నావా? అది చాలు. వాటిలో ఉన్న శక్తి విషయాన్ని గ్రహించి మనకు వివరిస్తాయి. ఎవరు ఆ దండ విప్పొద్దు, గది తలుపులు తెరవద్దు. నిజం తెలిసినప్పుడే నా ఆలోచనలో నువ్వు చచ్చిపోయావు.
అబ్బా ప్లీజ్ కొంచెం తినండి ప్లీజ్. భీమారావు గారు మీరా? ఇగో మీరా కాదు సక్కుబాయ్. అవును, మీ పనామే లేచిపోయిందని చెప్పి కంప్లైంట్ ఇచ్చినావు కదా. రేయ్, ఆయన కంప్లైంట్ ఇచ్చింది లేచిపోయిందని కాదు, కనిపించడం లేదు అని. అచ్చా, అట్లానా? సరే మేడం. ఇడియట్. ఆ వంట మనిషి పేరేంటన్నారు? రత్తాలు మేడం. ఏం పెద్ద మంచి, నీ వంట మంచిని కూడా మేడం అని పిలుస్తావా? రేయ్ హాఫ్ బ్రెయిన్,